ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ ކިޔަން. ގްރޭޑް 3ގެ ޤުރުއާން ފިލާވަޅާއެކު މި ހަފްތާވެސް މި ބައްދަލުކޮށްލީ ޤުރުއާން ޓީޗަރ ފަޒީނާ ސާލިމް. ކޮބާ ހުރިހާ ކުދިން ވެސް ޤުރުއާން ފިލާވަޅަށް ތައްޔާރުތަ؟ ޤުރުއާން ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކޮބާ ދެން ހިނގާ މި ހަފްތާގަ އަޅުގަނޑުމެން ދަސްކުރާނީ ކޮންބައެއްތޯ ބަލާލަން. މި ހަފްތާގަ އަޅުގަނޑުމެން ދަސްކުރާނީ ސޫރަތުލް ބަޤަރާގެ 61 ވަނަ އާޔަތުން 70 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ބަލައިގެން ރަނގަޅަށް ކިޔެވުން. ދެން ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލައިގެން ރަނގަޅަށް ކިޔެވުން. އެއަށްފަހު ތާ، ދާލް، ޠާގެ މަޚްރަޖެއް ބަލާލުން. މިއަދު އަޅުގަނޑުމެންނަށް ކާމިޔާބު މިވަނީ ސޫރަތުލް ބަޤަރާގެ 61 ވަނަ އާޔަތުން 70 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ބަލައިގެން ކިޔެވުމުން. އެއަށްފަހު ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލައިގެން ކިޔެވުން. ދެން ތާ، ދާލް، ޠާގެ މިސާލުތައް ތިކުދިންނަށް ފާހަގަކުރަން އެނގުމުން. އެއީ މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ކާމިޔާބުވާނެ ބައިތަކަކީ. މިއަދުގެ ފިލާވަޅުން ފުރަތަމަ ކިޔާލާނީ ކަލިމަތައް. މިސް މިއަންނަނީ މިއަދުގެ ފިލާވަޅުން ކިޔަން އުނދަގޫހެން ހީވާ ކަލިމަތައް ނަގާލާފަ. އެހެންމަ ހިނގާބަ ހުރިހާ ކުދިން ވެސް މިސްއާއެކީގަ މި ކަލިމަތައް ކިޔާލަން. އެހެން ހުރިހާ ކުދިން ވެސް ކަލިމަތައް ވަރަށް ރީތިކޮށް ކިޔާލަންވާނެ. މިސް ދެވަނަ ފަހަރު ކިޔާލާއިރުގަ ތިކުދިން ޖެހޭނެ ރީތިކޮށް ކިޔާލަން. އެހެން ހިނގާ ފަށަމާ. لن نصبر، لن نصبر. والنصارى، والنصارى. بقرة صفراء، بقرة صفراء. اهبطوا مصرا، اهبطوا مصرا. والصابئين، والصابئين. وباءوا بغضب، وباءوا بغضب. بما عصوا وكانوا، بما عصوا وكانوا. وعمل الصالحا، وعمل صالحا. وعدسها وبصلها، وعدسها وبصلها. އަދި އެއްފަހަރު ތިކުދިން ކިޔާލަންވާނެ. އެހެން މިސް ކިޔާލާނަން، މިސްއާއެކީ ތިކުދިން އަދި އެއްފަހަރު ކިޔާލަންވާ. لن نصبر والنصارى بقرة صفراء. اهبطوا مصرا. والصابئين. وباءوا بغضب. بما عصوا وكانوا. وعمل صالحا. وعدسها وبصلها. ވަރަށް ރަނގަޅު، މާޝާﷲ. ހުރިހާ ކުދިން ވެސް މިސްއާ އެކީގަ ކިޔަވާލި. ދެން ދާނީ މިއަދުގެ ފިލާވަޅު. އެހެން މިއަދުގެ ފިލާވަޅުވެސް ތިކުދިން ވަރަށް ރީތިކޮށް ކިޔަވާލަންވާނެ. އެހެން މިއަދުގެ ފިލާވަޅު ހިމެނޭ އާޔަތްތައް ތިކުދިން ރީތިކޮށް އަޑުދަށުން ކިޔާލާނެ. إن الذين آمنوا والذين هادوا والنصارى والصابئين من آمن بالله واليوم الآخر وعمل صالحا فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. وإذ أخذنا ميثاقكم ورفعنا فوقكم الطور خذوا ما آتيناكم بقوة واذكروا ما فيه لعلكم تتقون. قالوا ادع لنا ربك يبين لنا ما هي إن البقر تشابه علينا وإنا إن شاء الله لمهتدون. މާޝާﷲ. ދެން މިސް ކުރިއަށް މި ގެންދަނީ މަޚްރަޖާގެ ބައި. އެގޮތުން މި ހަފްތާގަ މި ނަގާދެނީ ތާ، ދާލް، ތޯގެ މަޚްރަޖް. އެހެން ހިނގާބަ ހުރިހާ ކުދިން ވެސް ތާ، ދާލް، ތޯގެ މަޚްރަޖަކީ ކޮބާތޯ ބަލާލަން. މިސް ބަލާލާން ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖް، ދެން ޚާއްޞަ މަޚްރަޖް. އެއަށްފަހު ތާ، ދާލް، ތޯގެ ސިފަތަކަށް ބަލާލާނެ. ދެން އެއަށްފަހު ތާ، ދާލް، ތޯގެ މިސާލުތައް ވެސް ކިޔާލާނެ. ތާ، ދާލް، ތޯގެ މަޚްރަޖް. ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖަކީ ދޫ. ކޮބާ ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖަކީ؟ މާޝާﷲ. މިހާރު މި ކުދިން އެނގިއްޖެ ދޫކަން. މީ ޢާއްމު މަޚްރަޖް. ދޫ، ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖަކީ ދޫ. ދެން ހިނގާބަ ޚާއްޞަ މަޚްރަޖަށް ބަލާލަން. ތާ، ދާލް، ތޯގެ ޚާއްޞަ މަޚްރަޖަކީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސައިގެން ކިޔުން. އަދި އެއްފަހަރު ކިޔާލަމާ. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސައިގެން ކިޔުން. މީ ތާ، ދާލް، ތޯގެ ޚާއްޞަ މަޚްރަޖް. އަދި ބުނެދީބަ މި ކުދިން، ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖަކީ؟ ދޫ. މާޝާﷲ، ވަރަށް މޮޅު. ދެން އެއަށްފަހު ޚާއްޞަ މަޚްރަޖް އަދި ކިޔާލަބަ މި ކުދިން. ވަރަށް ރަނގަޅު. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސައިގެން ކިޔުން. މިހާރު މި ކުދިންނަށް އެނގިއްޖެތަ ތާ، ދާލް، ތޯގެ ޢާއްމު މަޚްރަޖާ ޚާއްޞަ މަޚްރަޖް؟ ދެން ހިނގާބަލަ ތާ، ދާލް، ތޯގެ ސިފަތަކަށް ބަލާލަން. ވަކިވަކި ސިފަތަކަށް މިސް ބަލާލާނަން. ފުރަތަމަ މިސް ބަލާލާނީ ތާގެ ސިފަތައް. ތާގެ ސިފަތަކުގެ ތެރޭ މިނަނީ ހަމްސް، ޝިއްދަ، އިސްތިފާލް، އިންފިތާޙް، އިޞްމާތު. ތާ އަދާކުރުމުގަ މި ޖެހެނީ ކޮން ސިފަތަކެއް ގެންގުޅެން؟ ނޭވާ ދޫކުރުން، އަޑު ބަންދުކުރުން، ދުލުގެ ފަހަތް ތިރިކުރުން، ދުލުގެ ބޮޑުބައި މަތީ ތައްޔާ ދުރުކުރުން، ދަތިކަމާއެކު އަކުރު އަދާކުރުން. މީ ތާގެ ސިފަތައް. އެހެންމަ އަދި އެއްފަހަރު ތާގެ ސިފަތައް ކިޔާލަމާ. ތާގެ ސިފަތަކަކީ ހަމްސް. ހަމްސަކީ ނޭވާ ދޫކުރުން. ޝިއްދަ. ޝިއްދައަކީ އަޑު ބަންދުކުރުން. އިސްތިފާލް. އިސްތިފާލަކީ ދުލުގެ ފަހަތް ތިރިކުރުން. އިންފިތާޙް. ދުލުގެ ބޮޑުބައި މަތީ ތައްޔާ ދުރުކުރުން. އިސްމާތު. ދަތިކަމާއެކު އަކުރު އަދާކުރުން. އެހެން މިކުދިންނަށް ތާގެ ސިފަތައް މިހާރު ދަސްވެއްޖެ. އެހެންމަ ތާ އަދާކުރާއިރުގަ މި ސިފަތަކަށް ސަމާލުކަން ދީގެން މިކުދިން ތާ އަދާކުރާނީ. ދެން ހިނގާބަ ތާގެ މިސާލު ބަލާލަން. އަމިއްލައާއެކު ތިކުދިން ތާގެ މިސާލުތައް ކިޔާލަންވާނެ. ކިޔާލަމާ. ތަ، ތި، ތު. ތާ، ތީ، ތޫ. އަތް، އިތް، އުތް. އަދި އެއްފަހަރު ތާގެ މިސާލު ކިޔާލަމާ. ތަ، ތި، ތު. ތާ، ތީ، ތޫ. އަތް، އިތް، އުތް. ދެން ހިނގާ ދާލުގެ ސިފަތައް ބަލާލަން. ދާލުގެ ސިފަތަކަކީ ޖަހުރު، ޝިއްދަ، އިސްތިފާލް، އިންފިތާޙް، އިސްމާތު، ޤަލްޤަލަ. އެހެންމަ ދާލުގަ އެބަ ހަ ސިފަ ލިބިގެންވޭ. އެއީ ނޭވާ ބަންދުކުރުން، އަޑު ބަންދުކުރުން، ދުލުގެ ފަހަތް ތިރިކުރުން، ދުލުގެ ބޮޑުބައި މަތީ ތައްޔާ ދުރުކުރުން، ދަތިކަމާއެކު އަކުރު އަދާކުރުން، މަޚްރަޖާގަ ގުޑުން އުފެއްދުން. މީ ދާލުގެ ސިފަތަކަކީ. އަދި އެއްފަހަރު ދާލުގެ ސިފަތައް ކިޔާލަމާ. ޖަހުރު، ނޭވާ ބަންދުކުރުން. ޝިއްދައަކީ އަޑު ބަންދުކުރުން. އިސްތިފާލް، ދުލުގެ ފަހަތް ތިރިކުރުން. އިންފިތާޙް، ދުލުގެ ބޮޑުބައި މަތީ ތައްޔާ ދުރުކުރުން. އިސްމާތު، ދަތިކަމާއެކު އަކުރު އަދާކުރުން. ޤަލްޤަލަ، މަޚްރަޖާގަ ގުޑުން އުފެއްދުން. އެހެންމަ މަޚްރަޖާގަ ގުޑުން އުފެއްދުން މި ބައި ދާނެ ދާލުގެ ސުކުން ޖެހޭ ހާލަތުގަ. އެހެންމަ ދާލުގެ ސުކުން ޖެހޭ ހާލަތުގަ ދާ އަދާކުރާއިރުގަ ޤަލްޤަލަ މި ސިފައަށް ސަމާލުކަން ދީގެން ދާލު އަދާކުރަން ޖެހޭ. އެހެން މިސް އުއްމީދުކުރަން ތިކުދިން ދާލު އަދާކުރާއިރުގަ މި ސިފަތަކަށް ރަނގަޅަށް ސަމާލުކަން ދޭނެ ކަމަށް. ދެން ހިނގާބަ ދާލުގެ މިސާލުތައް ކިޔާލަން. މިސްއާއެކު ތިކުދިން ވަރަށް ރީތިކޮށް ދާލުގެ ސިފަތައް ވެސް ކިޔާލަންވާނެ. ފަށަމާ. ދަ، ދި، ދު. ދާ، ދީ، ދޫ. އަދް، އިދް، އުދް. އަދި އެއްފަހަރު ކިޔާލަންވާނެ. ދަ، ދި، ދު. ދާ، ދީ، ދޫ. އަދް، އިދް، އުދް. މި ކިޔާލެވުނީ ދާލުގެ މިސާލުތައް. އެހެން މިހާރު މިކުދިންނަށް ދާލުގެ ސިފަތަކާ ދާލުގެ މިސާލުތައް ކިޔާނެ ގޮތްވެސް އެނގިއްޖެ. ދެން ދަސްކޮށްލާނީ ޠޯގެ މިސާލުތައް. ޠޯގެ ސިފަތަކާ ޠޯގެ މިސާލުތައް. ޠޯގެ ސިފަތައް، ޠޯގެ ސިފަތަކަކީ ޖަހުރު، ޝިއްދަ، އިސްތިޢްލާ، އިޠްބާޤް، އިޞްމާތު، ޤަލްޤަލަ. ޠާގެ ސިފަތަކުގެ ތެރޭ މިނަނީ ނޭވާ ބަންދުކުރުން، އަޑު ބަންދުކުރުން، ދުލުގެ ފަހަތް މައްޗަށް އުފުލުން، ދުލުގެ ބޮޑުބައެއް މަތީ ތައްޔާ ކައިރިކުރުން، ދަތިކަމާއެކު އަކުރު އަދާކުރުން، މަޚްރަޖުގައި ގުޑުން އުފެއްދުން. އެހެންމަ އަދި އެއްފަހަރު ޠާގެ ސިފަތައް ކިޔާލަމާ. ޖަހްރު، ނޭވާ ބަންދުކުރުން. ޝިއްދަ، އަޑު ބަންދުކުރުން. އިސްތިޢުލާ، ދުލުގެ ފަހަތް މައްޗަށް އުފުލުން. އިޠުބާޤު، ދުލުގެ ބޮޑުބައެއް މަތީ ތައްޔާ ކައިރިކުރުން. އިޞްމާތު، ދަތިކަމާއެކު އަކުރު އަދާކުރުން. ޤަލްޤަލަ، މަޚްރަޖުގައި ގުޑުން އުފެއްދުން. މި ކިޔާލެވުނީ ޠާގެ ސިފަތައް. އެހެން މިސް އުއްމީދު ކުރަން ތިކުދިންނަށް ޠާގެ ސިފަތައްވެސް ދަސްވެއްޖެ ކަމަށް. އެހެންމަ ތާ، ދާލް، ޠާގެ ސިފަތައް މިހާރު މި ކުދިންނަށް ދަސްވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ދެން ހިނގާބަ ޠާގެ މިސާލުތައް ކިޔާލަމާ. ހަމަ ތާ، ދާލްގެ މިސާލުތައް ކިޔާލިހެން ޠާގެ މިސާލުތައް ވެސް މި ކުދިން ވަރަށް ރީތިކޮށް ކިޔާލަންވާނެ. އެހެންމަ ޠާގެ މިސާލުތައް ކިޔާއިރުގަސް ކުރިން ބުނިހެން ޠާގެ ސިފަތަކަށް ސަމާލުކަން ދީގެން ކިޔާލަން ހަނދާން ކުރާތި. އެހެން ހިނގާ ކިޔާލަމާ. ޠާ، ޠި، ޠު. ޠާ، ޠީ، ޠޫ. އަޠު، އިޠު، އުޠު. އަދި އެއްފަހަރު ޠާގެ މިސާލު ކިޔާލަންވާ. ޠާ، ޠި، ޠު. ޠާ، ޠީ، ޠޫ. އަޠު، އިޠު، އުޠު. މިސް އުއްމީދު ކުރަން މިހާރު ތާ، ދާލް، ޠާގެ ސިފަތަކާ މިސާލުތައްވެސް ތިކުދިންނަށް އެނގިއްޖެ ކަމަށް. ދެން ބަލާލާނީ މިއަދުގެ ފިލާވަޅުގައި ހިމެނޭ ތާ، ދާލް، ޠާގެ ބައެއް މިސާލުތަކަށް. މި މިސާލުތައް ކިޔާލާއިރުގަސް ދެންމެ މިސް ފާހަގަކޮށްލިހެން ތާ، ދާލް، ޠާގެ ސިފަތަކަށް ސަމާލުކަން ދީގެން ކިޔާލަން ހަނދާން ކުރަންވާނެ. އެހެން ހިނގާބަލަ ތާ، ދާލް، ޠާގެ ބައެއް މިސާލުތައް ކިޔާލަން. ފުރަތަމަ މިސާލުގަ މީނީ قُلْتُمْ، قُلْتُمْ، وَاحِدٍ فَادْعُ، وَاحِدٍ فَادْعُ، طَعَامٍ، طَعَامٍ، تُنبِتُ، تُنبِتُ، وَعَدَسِهَا، وَعَدَسِهَا، اهْبِطُوا، اهْبِطُوا، أَتَسْتَبْدِلُونَ، أَتَسْتَبْدِلُونَ، أَدْنَىٰ، أَدْنَىٰ، الطُّورَ، الطُّورَ. އަދި އެއްފަހަރު މި ފިލާވަޅުގަ ހިމެނޭ ތާ، ދާލް، ޠާގެ މިސާލުތައް ކިޔާލާނެ. قُلْتُمْ، وَاحِدٍ فَادْعُ، طَعَامٍ، تُنبِتُ، وَعَدَسِهَا، اهْبِطُوا، أَتَسْتَبْدِلُونَ، أَدْنَىٰ، الطُّورَ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު މި ނިމުނީ. މި ހަފްތާގެ މަސައްކަތުގަ މިއިންނަނީ ތިރީގައިވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ފުރަތަމަ ސުވާލުގަ މިއިންނަނީ، ތާ، ދާލް، ޠޯގެ ޢާއްމު މަޚްރަޖަކީ ކޮބާ؟ އެހެން ތިކުދިންގެ ކުޑަފޮތުގަ މި މަސައްކަތް ފުރިހަމަ ކޮށްލަންވާނެ. އެހެންވީމަ ދެވަނަ ސުވާލުގަ މިއިންނަނީ، ތާ، ދާލް، ޠޯގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ އެއަށްފަހު ތިންވަނަ ސުވާލަށް މިއިންނަނީ، މި ފިލާވަޅުގައި ހިމެނޭ ތާ، ދާލް، ޠޯގެ ކޮންމެ އަކުރަކަށް ތިން މިސާލު ލިޔާށޭ. އެހެން މިސް ނަގާފައި މިސާލުތައް ފިޔަވާ ދެން އިތުރު މިސާލުތަކެއް ތިކުދިން ފިލާވަޅު ތެރެއިން ހޯދާލާފަ ލިޔެލަންވާނެ. އެހެންވީމަ ތާގެ ތިން މިސާލު، ދާލްގެ ތިން މިސާލު، ޠޯގެ ތިން މިސާލު. އެހެން މިސް އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ ވާނެ ކަމަށް. އެހެން މިއަދުގެ ފިލާވަޅުން ތިކުދިން ތި ދަސްކޮށްލީ ސޫރަތު ބަޤަރާގެ 61 ވަނަ އާޔަތުން 70 ވަނަ އާޔަތުގެ ނިޔަލަށް ބަލައިގެން ކިޔަވަން. އެހެން ތިކުދިން ގޭގަ މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް ފަރިތަކޮށްލަންވާނެ. އެއަށްފަހު ކްލާހަށް އައިސް މިސްއަށް ކިޔާލަދޭންވާނެ ތިކުދިން ދަސްކުރި ފަރިތަކަމާއެކީގަ ދަސްކުރި ބައިތައް. ދެން ބައެއް ކަލިމަތައްވެސް ކިޔާލެވިއްޖެ، އުނދަގޫހެން ހީވާ ބައެއް ކަލިމަތައް ދަސްކޮށްލެވިއްޖެ. އެއަށްފަހު ދަސްކޮށްލީ ތާ، ދާލް، ޠޯގެ މަޚްރަޖު. އެހެން ތާ، ދާލް، ޠޯގެ ޢާއްމު މަޚްރަޖެއް، އެއަށްފަހު ޚާއްޞަ މަޚްރަޖު. ދެން ތާ، ދާލް، ޠޯގެ ސިފަތަކާ މިސާލުތައްވެސް ތިކުދިން ކިޔާލި. އެއަށްފަހު ފިލާވަޅުގަ ހިމެނޭ ތާ، ދާލް، ޠޯގެ ބައެއް މިސާލުތައްވެސް ކިޔާލާފި. އެހެންވީމަ މިސް އުއްމީދު ކުރަން ތިކުދިން އަމިއްލައަށް މިއަދުގެ ފިލާވަޅުގަ މި ހިމެނޭ މަސައްކަތްވެސް ފުރިހަމަ ކޮށްލާނެ ކަމަށް. އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންވެސް މަސައްކަތް ފުރިހަމަ ކޮށްލާފަ މިސްއާ ހަވާލު ކޮށްލާނެ ކަމަށް. އެހެން މިސްއާ އެކީގަ ތި ހޭދަކޮށްލި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން މިސް އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅަކީ ތިކުދިންނަށްވެސް ކާމިޔާބު ވެގެން ދިޔަ ފިލާވަޅެއްކަމަށް. އަންނަ ހަފްތާގަ އާ ފިލާވަޅަކާ އެކު ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ މިސް ވަކިވެލަން. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.